এই, ইনো বইত আছস কেনে? মাতস না কেনে রে? এই রে, কানে দি যায় না। এই, মাতস না কেনে? ইনো বইত আছস কেনে? কিতার লাগি বইছি? হুনতায় নি কান? কিতার লাগি? তুমার বড় ফুয়ারে বিয়া দিলায়, হিগুরে তুমার বড় লাগলো, আর আমি ছোট, আমার কিতা তুমার চকুত লাগে না নি? আমার কিতা বিয়ার বয়স অইছে না নি? আমি কিতা ডালো থাকতাম নি? তুমার ইচ্ছা করে অখান দেয় নি আব্বা, কও চাইন। এ? কিতা কইলে? বেশরমর লাখান, ইস, ইস, ইস। বাপরে কইরে বিয়া করতে, না নি? তুমি বেশরম কারে কইলা বা? তোরে কইছি, তোরে। আর হে, হে, কইলাও তো গল্লার কাম করছস। হে, হে কিগু? তোর বড় ভাই ইগু হে নি বে? ভুল অই গেছে রে বা। মানুষ হিসাবে ভুল অইতো পারে না নি? মনে করো আমার ভুল অই গেছে রে বা। ভুল অই গেছে না নি? খালি ভুল অই যায়। তে বিয়া ইখান ভুল পড়ে না নি, হি? তুই শুদ্ধ মাতলে কুনদিন? এই, তুই কুনদিন মানুষ অইতে বে আর? আব্বা, তুমার চকুত কিতা? চশমা লাগবো নি? আমার মানুষ অই লাগে না নি বা? আমি মানুষ অইতাম কুনদিন? অখান তো তুমি কিলা কইলা আব্বা? তুমার নিজর ফুয়ারে, নিজর ছাওয়ালরে কেনতা কিলা কইলা তুমি? কও চাইন। তুই নিজরে মানুষ মনে করস নি? এই, নিজরে মানুষ মনে করস নি বে, হে? অত বড় আত্তি বারকা বেটা, কুনু কাম কাজ করস না, হে? যা, গরুগুন লইয়া যা, যা। অউ তো আসল কথাত গেলাগি। আব্বা, অউ তো আসল কথাত গেলাগি। আত্তি বারকা বেটা কইছো, আত্তি বড় অই গেছি, হিখান দেখরায়, বড় অই গেছি বিয়া দিতায়, হিখান তো দেখরায় না, তুমার চকুত টাটা পড়ি গেছে না নি? যাও, যাও, গরুগুন বাহো, যা। কইলে না ভাত খাইতাম, ভাত খাইতাম না নি? ভাত না, গরুগুন দিয়া ইয়া ভাত খাইবে, যা। বেশরম কুনানো। মদিনা, মদিনা। কিতা অইছে? ও ভাই, তোরে আমি এখান কথা দিতে চাইতাম, আমি চিন্তা করছি। আমি কিতা তোরে বিয়া করিয়া ভুল করিলাম নি, অখান আমার একটু ক্লিয়ার করি কথা তুই। কেনে? হাতি গুষ্টি লইয়া গিয়া আমারে বিয়া করি আনলায়। ভুল করতায় কেনে? না গো, আমি ভুল করছি। কি কারণে ভুল করছি আমি তুমারে ভাঙ্গিয়া কই, তাও তুমি বুঝবায়, মূর্খ মানব। অখন যেরা বিয়া করের, মানে বর্তমানে যেরা বিয়া করের, এরার বউ খুব, খুব সুন্দর। হ্যাঁ? তে তুমার খিয়াল কিতা? অখন কিতা করতায়? না, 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 কইতাম চাইরাম অখান, আপাতত কদিনর লাগি তুই তোর বাপর বাড়ি যাগি। তোরও লাভ অইলো, আমি গরিবর তোর লাভ অইলো। কিলা লাভ অইবো? এক জরা বুঝাইয়া কও চাইন। হায় রে হায়, একবারে সহজ হিসাব, বুঝাইয়া কইলে বুঝবে, আমি বুঝলাম। ঘটনা অইলো গিয়া, তুই যদি যাসগি, তে তুই নয়া এগু জামাই পাইলে, আমি নয়া এগু বউ পাইলাম, ক্লিয়ার ইনো। ও, তে তুমার মনো অখান নি? খাড়াও, তুমার উপরে জিডি একটা করিয়া রাখতাম অইবো। তুমি তো যে কুনু সময় আমারে গৌল দিলাইবায় দেখি। হায় রে হায়, বালা ফিলার অইলে তো গৌল দিব, আমি গৌলর কথা কইরাম না। আইনো যাইস না, সমন্বয়ে আমি তো চাইরাম তোর লাভ, তুই গরিব বাঁচতে। আমি তো খালি আমার খান চাইরাম না। এরকম একটা কথা কই, আমি দরকার লাগে মাতিয়া চাইয়া সুন্দর দেখিয়া দিমুনে। আমার এক জেরা সুযোগ দে, তুই আমার বউ, তুই সুযোগ দিলে যাতে ও হবারি বেটি, তুই কইতা তুই, কইলে আমারে। ওই, ওই, দিমু তুমারে সুযোগ, বেশ করি দিমু। ওই, ওই, দিতে, তুই আমার বউ, তুই দিতে না রে, দিত কে বে? এরে, হুনরায় নি? তুমার সোনা মিয়া পাগল অই গেছে। হে তার বউ ছাড়িয়া বিয়া বুলে আরো খান করতো। ইয়াল্লা, ইয়াল্লা, ইজ্জত তো দিলাম আমার মান ইজ্জত সবতা মারি লইবো। ইগুর আখতা ধরে কিতা অইলো? এরে, তুমার বিয়াক্কলর বিয়াক্কলর মাত হুনরায় নি? হে কিতা কয় জানো নি? অখন যেরা বিয়া করের, এরার বউয়াইন বুলে যে সুন্দর, আর হে যে বেটি বিয়া করছে, ই বউ বুলে সুন্দর নায়। দেখরায় নি তার সাহস, হে? বিয়া করছে মানতাকিন, তারেও খাবাইরাম, তার বউরেও খাবাইরাম, সংসারটাও চালাইরাম, আবার কয় আরেক বিয়া করতো, তার সাহস তো কম নায়। এরে, তুমিউ তো আমারে বিয়া করি আনার 6 মাস বাদে কইছলায় নি বিয়া করতায়। হে হউ বাপর ফুয়া নায় নি? অইছে, আর বেমরাইও না। কইবার সময় কইছলাম, অখন যুদিন আবার হুনে ফুয়ায়, তে উছলি যাইবো। মুখখানটা বন্ধ রাখো। আস্তা জীবনে তো মুখ বন্ধ করি রাখলাম, ফুয়ায় এনা মনো করাইয়া দিলাইলো। অইছে, যেখান অইবার অই গেছে, অখন মাতিও না, ইতা ফুয়ারে হুনাইও না, আর নাইলে উছলি যাইবো। অখন যত পারো ফুয়ারে বুঝাও, কারণ আমার তেরা মিয়া রইছে আবো, তার অউ ফরজ খান আদায় করতে অইবো না নি। অখন তুমিও যুদি তার লগে ফাল দেও, তে ইতা হুনিয়া নু পাগল অইযিবো। খালি আমি বুঝাইলে অইতো নায়, তুমিও লগে বুঝানি লাগবো। এরে হুনো, আমি বুঝানিত গেলে কিতা অইবো জানো নি? আমার নু গল্লা চলে আগে, ইটা জানো না নি তুমি? গল্লা চালাইবার দরকার নাই, বুঝাইয়া দেখো, বুঝিয়ে নি। জামাই হিসাবে এত সম্মান করিস। এ মর্জিনা, মর্জিনা। ভাই সাব মাতো, ভাই জানাইছো নাই? ফিটাইতে না কিতা আমারে? ভাইসাব, কিতা খবর? ভালা আছইন নি? ও, ভালা আছি, আর ভালা থাকবা কিলা? আপনে আর আমার বাবায় যে কাম করছইন, আমি তিপিল বাচ্চারে যে আপনারা বিয়া করাইলা। আইজ যদি আমি অখন বিয়া করতাম, কত সুন্দর বেটি পাইলাম অনে। আপনার বইনে দিলা খালি চেং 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 করে, সুন্দরর লগে সুন্দর নাই। কিতা রে মর্জিনা? ভাইসাবর মাথাত কিতা কুনু সমস্যা অই গেল নি? অখন ভাইসাব পাগল, ঠিক আছে, তে পাগলর ঘর থাকি বইন নেওয়া যায় না নি? ইতা কিতা মাতইন আপনে? ওই ভাইসাব, আমার মনো অর পাগল অই গেছইন। কয়দিন ধরি খালি কুবুলি বুলইন। ইগু কুবুলিত পড়ে না, কুবুলিত পড়ে না, কারণ সুন্দরে সুন্দর কইতায়। আর নাইলে তুমি অপরাধী রই গেলায়। আমি সুন্দর লইয়া মাতরাম, ইনো পাগলর কুনতা নাই। ভাইসাব, আপনে ইতা যেতা মাতরা, ইতা কুনু মন্তে উচিত নায়। ও হুনো আমার হউরর ফুয়া, হন্দিকর মাত। আপনে যদি ভাইসাব উচিত বুঝতা, তে আপনার ই তেরা বেকা বইনগু আমারে গতাইলা না অনে। ও ভাইসাব, আমারে একটু খুলিয়া কউক্কা চাই, আপনার মাথাত কুনু সমস্যা করের নি? ইতা কররা কেনে আস্তা ধরি আপনে? ভাইসাব, কিতা আমারে পাগলর সার্টিফিকেট দিলে গিয়া না কিতা? ও ভাইসাব, এরার লগে মাতিয়া পারতায় নায়। আও ভিতরে আও, ইতা অকলটি পাগলর গুষ্টি। আও ভিতরে আও। কিতা কইলে গো তুই? আমারে কইছস ভালা কথা, আমি তো স্বামী হিসাবে কইতে পারস পাগল, কিন্তু আমার বাপ ভাই তারে তো পাগলর গুষ্টি কইয়া তুই ই সম্মান দেখাইতে পারস না। ভাই ভাইয়া কিতা ঠিক আছে তুই? হুনুক্কা ভাইসাব, একটা কথা কই, কান ভরিয়া হুনুক্কা। আমি কইনা দেখিলিছি, ডেট দিমু, আইয়া সেটা খাইয়া দেন যেন। ও সুজা যাও। সুনামি, আর আপনার বইন আপনে গছিলেন যেন। তুমারে কিতা কইতাম, কুনু একটা কাম কইয়া ঠিক মতো করতায় পারলায় নি, হে? জুয়ান জুয়ান দুগু ফুয়া, কইলাম অতারে লাগে অতা বন জঙ্গল খানিতা, ফুকরির ফার খানিতা পরিষ্কার করাইতায়। কিতা করো আস্তা দিন বাড়িত? আমি করতাম কেনে, তুমি থাকতে? আল্লাহ মাবুদ, আমি তো আছি। তুমার খিয়াল কিতা আমি মরহুম অই গেছি নি? আমি তো আছি, থাকলে আবার বাড়াবুড়া কাম করা লাগে না নি? আমার কথা তুমার ফুয়াইন্তে হুনতো নায়, তুমি কইও তারা করবো। গর্দনাত ধরি হুনাইবায়। খালি আমার বায় চাইলে অইতো না, একটু নিজেও একটু নজর দিও। ও আব্বা, ও আম্মা, ও আল্লাহ, দুনিয়ায় কেনে তো জবর অইতো না। তুমি তাইন অউ বয়সো, অনো আইয়া মাতার বয়স অইলো নি আব্বা? আব্বা তুমি কও চাই। ও হুনো, গুলামর ফুয়ার মাত হুনো। হে? তুমি ডাইরেক্ট গুলাম কারে কইলায়? হে? ও বাবা, আমার মুখে চাইয়া লাভ নাই। মাইজি কেন আমারে কইছইন না, তুমারে কইছইন। হে? অয়। আমি যদি গুলাম অই, তে তাইন কিতা জানো নি? কিতা? গুলাম নি? এই, এই, আসস কেনে? আসস কেনে? বাবা, আসার দরকার নাই, ইখান ঠিক আছে। হিবায় যে ঘটনা ঘটি গেছে, হি খবর রাখছো নি? কিওর ঘটনা? ঘটনা অইলো কি? ও মাইজি, তুমি হুনো, তুমার তান মায়ার চান্দর টুকরা বড় ফুয়া, বিয়া তো এখান দিছো, তাইন তো উদাই গেছইন, আরোখান বিয়া করতা। কইন্যা অইন্যা দিতে আইছইন। হে? ওই, ওই, তফুর আলীর ফুড়িরে। ই কিতা কস বে? বাবা রে বা, অউ খবর হুনিও তো আইছি তুমার তানরে কইতাম করি। হুনছো নি গো? তুমার গুণধর ফুয়ার কাণ্ড। আমি হুনতাম কেনে? তুমিও হুনো। হে কিলা উদাইছে বিয়া করার লাগি, বাক্কা অ্যাডভান্স অই গেছে, নায় নি? ও বাবা, দেখছো নি তুমার বড় ফুয়ার ইনসাফ বিচার, ইনসাফ বিচারর রেশ নাই, হে? তার উচিত কিতা অইলো? উচিত অইলো কি ছোট ভাই অখন পুরা যুবক অই গেছে, বিয়া করার বয়স না নি আব্বা? মাইজি আমার বিয়া করার বয়স না নি গো, হে? যদি তাইন আমার কইন্যা দেখা দিতা, তে তো আব্বা মানিয়া নেওয়া যায়। আমিও খুশি অইলাম অনে, তুমি তাইনও খুশি অইলা অনে, মাইজিও খুশি অইলা অনে। কিতা কও? ইখান অবশ্য তেরা মিয়ায় হাছাউ কইছে। কিতা কও তুমি? তুমি মুখখানতা বন্ধ করো। হে? তার কত বড় সাহস? হে মা বাপ থইয়া, ঘরো বউ থইয়া, হে যায়গি কইন্যা দেখাত। হায়া শরম আছে নি? আর অকটার দেখছো নি? অকটার কুনু হায়া শরম আছে নি? মা বাপরে আইয়া সরাসরি ডাইরেক্ট কয় বিয়া করতো। হে? ইতা নির্লজ্জ বেহায়া। ও বাবা, তুমার আল্লাহ রসুলর দোয়াই, অউ আজান পড়ের, আমার মার মুখখানতা বন্ধ করাইও না। অতদিন ধরি কেউ আমার বিয়ার মাতখানতা মাতরায় না। অখন যখন ভাইয়ে একটা ভুল করিলিছে, অউ ভুলটা কাজো লাগাই দেও। মায়ে যেখান কইছইন, তুমি সমর্থন করিলাও। আমিও একটা ঘর গাইট লাগিছি রে বাবা। ফরজ কাম তো, তুমার তান লাগি ফরজ, আমরার লাগি নায়। তোরে কিমান ফিটিয়া আইজ ফরজ কাম আদায় করিলাই। বাবা, ভুল ডিসিশন নিরায়। আমারে ফিটা কেনে? ও মাই, তাইন আমারে ফিটা কেনে? যেগিয়ে ভুল কাম করছে বা, বিয়া এখান করি, আরো খান করার পায়তারা করে, তারে মারতা, তারে ফিটতা। তুমি যদি কও, অর্ডার দেও আব্বা, বড় ভাই অইলে আর কিতা অইলো, দগিয়ে রাখমু, আর বালা করি বানা দিবা আব্বা। অখন সুন্দর অইবো। এই, এই হারামজাদা, এই, ইগু কিমান এক কাম বাড়াইয়া, ইগুরে ফিটা লাগবো। তুই যে অনো আইয়া মাতরে অত বড় বড় কথা, তে তোরে আগে ফিটা দরকার। যা, যা ইখান থাকি। যাই না। দিলাই একশো। যাই না। তুমি তে কিতা আরম্ভ করছো? অত বড় ফুয়ারে কইরা মারার কথা। তে কিতা করতাম? কুলো লইয়া ললি ললি করতাম নি, আর না, না করতাম নি। এক এগুই আমারে হালে রাখরা নি। আমার মাথা শেষ, খালি কামড়ার, ওলা কামড়ার। দুইওটা ফুয়া, এগু সিধা বুলে। অথচ বিয়া ইখান তো হে বুলছে না। ইখান তো লাগি পাগল অই গেছে, হে? আর এগু অইলো বুলে হে গাড় তেরা। অউগু দেখি বিয়া লাগি উদাই যায়। ইগু সিধা অইলে কিতা হাছা কথা কইছে, বাদ কইছে নি কুনতা? তুমার মুখখান তো বন্ধ, no sound, no sound, বন্ধ, বন্ধ, চুপ, চুপ। উচিত কইলেও গুছিত ধরিলায়। আধা গাঁওর মাঝে দেখবায়, ঘুরলাম, দেখলাম, নিজর চউখে, স্বজ্ঞানে স্বচউখে দেখলাম। ইন্তাজর বউ কত সুন্দর। মন্তাজর বউ, তার হুরু ভাইর কত সুন্দর। ফকির আলীর বউ কত সুন্দর, কিন্তু আমারগু তেরা। আমি সুনামিয়া যে সিদ্ধান্ত নিছি, একেবারে কারেক্ট সিদ্ধান্ত নিছি। অনে কিতা করা যায়, অগুলো একটা মিটিং করার দরকার। মিটিং কারে লইয়া করতে? বাবার লগে তো মাতা যাইতে একটা ফেট করি উঠবো। আর আমার ভাই হুরুটা, ওই তো না, ইগু আরো বড় বড় জানোয়ার। নিজর সিদ্ধান্ত নিজে অটল থাকতাম অইবো, নায় নি? অটল থাকতাম অইবো। ইলা ওই তো না। কিতা বে? মন খারাপ করি দেখি বই রইলে, কিতা বিষয়? আমারে একটু খুলিয়া কও চাই। জি না, মন খারাপ নায়। আপনে কিতা বিয়ার ডেট ফালাই দিছইন নি? কিতা? বিয়ার ডেট? মানে আমি বিয়া করিলিরাম, ইটা তুই জানিলাইছস, ইটা কার মাধ্যমে বলতে পিয়ন কে, আমারে অখান একটা খুলিয়া কও চাই। তুই জানলে কিলা? পিয়ন লাগে না, ইতা খবর বাতাসে আয়। বাতাসে আয়, নায় নি? আমরার গাঁওর বাতাস কিতা অত দরকারি অই গেল নি যে মানষর বাড়িয়ে বাড়িয়ে আইয়া কইতো, এরে কাম করো, বাতাসর নামখান ওরকম জানি বাগড়িয়া আমার কাছে ডেলিভারি দে গো তুই। তুমি কিতা কইন্যা দেখছো না নি? হাছা করি কও চাইন আমারে। জি, দেখছি। কইন্যা দেখতাম না কেনে? ও তো গজম্বর ওটার ফুয়া বিয়া করলো। তার বউ কইন্যা আমি দেখলাম। এদিন কারে যার মসজিদর সামনে আমি নমাজো হামাইছি। দেখলাম কইন্যা লইয়া আইয়া খাড়াইলো, দেখলাম। ইনো দুষর কিতা তুই পাইলে? তুম্বা বুলাস কেনে? আমারে কথা কই যা রে, না। হিতার কথা কইও না। তুমি তো ফুরালির ফুরিরে কইন্যা দেখিয়া আইছো না। আমি তুমার কথা কইরাম। ওহো, তুইও কথা কইলে নি আমারে। ঘটনা অইছে, এবো প্রাথমিকভাবে দেখলাম, খালি টিম দিছি আর কি। রেজিস্ট্রেশন অইলে এখনো গোল দিতাম পারলাম না, তুই দেখি ফাউল কইলে। ফাউল করতাম না তে কিতা করতাম? তুমি তো কাম বাড়াইলাইরায় দেখিয়ার। হায় রে হায়, মূর্খ মানবর মাত হুনো। তোর লগে একটা সমন্বয় অই যাইমু, একটা বুঝ দিয়া এরপরে অন্য একটা সিদ্ধান্ত যাইমু। তুই চিন্তা করিস না, তোরে বুঝ দিমু আমি। তুমি আমারে কিতা বুঝ দিতায়? তুমি আমারে কুনু বুঝ দেওয়া লাগতো নায়, আমি তুমার উপরে মামলা করমু। দেখো সাইনবা শুনা, আইনরে যে শ্রদ্ধা করা করে রে, ইনো পুলিশ দারোগা দেখাস কেনে? তোর আমার বিষয় কারণে এক আলাপ আলোচনার মাধ্যমে শেষ করবো নে। মানুষ না তো করতাম না। আগে তোরে ভালা একটু মানুষ দেখে, সুন্দর এক মানুষ দেখে, তোর মন মতো এক মানুষ দেখে দেওয়ার পরে এরপরে নিজে করগাইট লাগবো। আমার করগাইটর দরকার নাই, আমি আমার ব্যবস্থা একটা করমু। কিতা? বুঝলাম না। খালি পুলিশ দেখা যায় নি, গুছি মানে কোনো পুলিশ আছে না কিতা? জিগাই মামার হুজুর। বলে জিগাই, জিগাই যাবো, যে কোনো গুছি দেখা যেতে না, তোমার কম্বলর খাল তুলি পারি। বুঝিয়া কাম লইতাম। আমি কিলা চলতাম? ইনো চলতাম কিলা? বাবায় এক বুদ্ধি দিরা, মাইয়ে এক বুদ্ধি দিরা, আমার হুরুতায় আর এক বুদ্ধি দিরা। হগুরে দিমু কোন দিন ভালা গিয়া বাড়ি আছে, ওটা কি কার গাইব? আমার বউ লগে খালি কুটুর কুটুর করে এখানে। ঘরো থাকার দোকানে সুখ বেশি হয়, দেখি বাড়ি। হ্যালো, আসসালামু আলাইকুম। কে কইরা? জি, থানা থাকি দারোগা সাব? জি, জি, আমি মদরিছ আলী। জি অয়, আমার পুরা নাম সুনা মিয়া। কিতা অইছে দারোগা sub? GD? GD কে করছে? আক্কেল আলী। না, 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 আমার ফুয়া তো বিয়া করছে না গো। খালি মুখ থাকিন বার করছিল বিয়া করতো, বার করবার দিছি না, ঠেলা মারি অলখ মারাই দিছি। না, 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 আপনে মামলাটা নিবা না। আমি থাকা অবস্থায়, জীবিত থাকা অবস্থায় সুনা মিয়া আর বিয়া করতা না। আপনারে আমি কথা দিলাম। ও দারোগা সাব, আমারে ধরবা উঠবা নিয়া আইয়া। আমার ফুয়ারে, আমার ফুয়া এগু আড়ুয়া তেরা মিয়া, ইগুতারে সাতাইন না যান। আর আমার বউ বেমারি, বয়স্ক মানুষ, বুঝছইন নি? জি আচ্ছা, জি, আসসালামু আলাইকুম। হুনছো নি কুন্তা? হে, তুমার সুনামিয়ায় হেঙ্গা করতা উদাইছইন। অখন তার সম্বন্ধে গিয়া জিডি করছে। ইগু মামলার পর্যায়ে গেছে গিয়া, দারোগায় ফোন দিছিল থানা থাকি। ই কিতা কও গো? অখন কিতা অইবো? অখন কিতা অইবো? তুমিও জেলো যাইবা, আমিও জেলো যাইমু, হেও জেলো যাইবো, তেরা মিয়াও জেলো যাইবো। আর ইখানো কুত্তা বিলাইয়ে হাগবা। ও মজিনা, মজিনা, কিতা বে? কিতা তুমরা চাইরায়? কিতা মনে মনে করতায়? ওই যে ভাইসাবে হামতা করে, কিতা রে গো বইন? আমি কি এমন অপরাধ করছি রে গো? একবার কইলা রে গো খুলিয়া। কেনে, ভাইসাবে কিতা করছইন? ইয়াল্লা, ও মজিনা, যেমন আসমান থাকি পড়লে রে গো, ভাইসাবে কিতা করছইন তুই জানোস না নি? ভাইসাবে অত বড় বলতে আমার উপরে মামলা করিছইন। অউ ঠিক অইছে, ভালাউ তো করছইন। হায় রে হায়, ও মজিনা, ও কথাখান মুনাফিকর লাখান চউখে চউখে চাইয়া কিতা কইলে তুই? ওগু বালা অইলো কিলা? পুলিশর মাইর তুই বুঝোস নি, 7 দিন ভরা জ্বলে রে গো বইন। ও, ইখান বুঝো নি? ইখান যুদি বুঝো, তে হি কামো যাও কিলা? কুন কামো? বিয়ার কামো। হায় রে হায়, ইখান তুই জানোস না নি, একজন মুসলমানে চাইরটা বিয়া করতে পারে। এখনো এক নম্বরটা, দুই নম্বর খালি একটা খালি রাস্তাটা করলাম। ও রাস্তার মাঝে কি কাটাটা তোর ভাইয়ে দিল রে গো? মর্জিনা, তুই আমারে কইলা, জামাই মারাইতে নি ওখানটা কইলা খালি। কেনে, তুমি বিয়া করতায় না কিতা? না, না, বিয়া করতাম আমি একলা চাইরাম না। আমি তোর গেছ থাকি অনুমতি চাইমু, সমন্বয়ে করতাম চাইমু, যদি অনুমতি দেস। কুনু অনুমতি নাই রে ভাই। আচ্ছা, আমি মনে কর মারি লইলাম। তোর ভাইরে কো আমার ভিক্ষার দরকার নাই, কুত্তা সামলাইতে বলতে আমার মামলা উঠাইছে। অউ অইছে, অউ ঠিকউ আছে। বউত দিনে তুমারে চাচায় লাগাল পাইছে। ইনো কিতা বাবা, মনে হয় দরম দেখরায় না কিতা আমার লগে? হেই, দরম দেখতাম কিতারে? তুমরার মতো ফুয়াইন্তরে অলা ঠিক করা দরকার। বাবা, কতই বিকলায়, আমারে ক্লিয়ার কও চাইন। ফুতরার কান্দার মাঝে বন্দুক থইয়া ফুয়াইন গুল্লি করি মারিলতা চাইরায় না নি? এরে হুন, পয়সায় বিকছি না, নীতির গেছে বিকছি। এখনো সময় আছে, ঠিক অইযা, আর নাইলে 14 শিকর ভাত খাইবায়। আরে বাবা, মদরিছ মিয়া, সুনামিয়ারে নীতি দেখাইও না। মাইজির গেছ থাকি হুনছি নানি, 6 মাস বাদে বিয়া করিলতা আছলা, বাদে আমি পেটো আইলাম। আমার কারণে তুমার সংসার টিকলো। ও হুনো বেটি, বেশরমর মাত হুনো, জানে কোন লাঠি দি তার মগজ বার করি লিতাম মাথার মাঝ থাকি। ওই লাঠি দি যদি বাবায় বাড়ি মারিতে, মানলাম মানে বাবে মারছইন, কিন্তু পুলিশ দারোগা কেনে পুত্রার লগে হাত মিলাইয়া বুয়া জেলো দিলাইতে যায়। এরে হুনো বাবা, এখান কথা কই তুমারে। তুমি এক কাম করো, আমি আমার বউর সামনে তুমারে কথা দিলাম, আমি আপাতত স্টপ থাকমু। তুমি পুলিশ বন্ধ করো। আপাতত স্টপ কিতা? বাদে কিতা, ও মামলা তুলার বাদে কিতা বিয়া লাগি আবার উঠাইবে না? হায়, হায় রে হায়, ইখান কইরাম না, আমি কইতাম চাইরাম যে তুমার তাইলে একটা মিটিং করমু, বউরে লইয়া করমু, মাইজিরে লইয়া করমু, তেরা মিয়ারে লইয়া করমু, যা বেড়া লাগার তেরাই লাগা। আর আমি বুঝলাম, একটা মিটিং করিয়া তুমি তো সম্মতি দিলে করমু রে বাবা। কুনু সম্মতি নাই। তুই যুদিন থানাত গিয়া বন্ড সাইন দিয়া মুচলেখা দিয়া যে আর বিয়ার নাম লইতে না, তে মামলা উঠবো, আর নাইলে অলা থাকবো। কিতা সম্মতি নাই কইলায়? খালি কইলে অইবো নি? আমি তিফিল বেচারে বিয়া করাইছি বুঝবার আগে। ও, অখন বিয়া করলে সুন্দর সান্দর করলাম অনে। তুমার তাইলে জিকাইও করমু বাবা। আচ্ছা, ইটা কামাই তুমি পুলিশ বন্ধ করো রে ভাই, ইটা দেখতাম পারি না আমি। না, না, আগে তুমি ঠিক অইবায়, এরপরে মামলা উঠবো। এই বেটি, খবরদার তোর ভাইরে না করিস, মামলা তুলতো না। ইগুর কথা হুনিস না, ইগি অখন কত মিঠা মুখে মাতবো তোর লগে। দেখতায় নি, মদরিছ মিয়া মনে কয় ফুতরা খাইয়া খাবার উঠে গেছে, নায় নি? এরে মোল্লা ফুতরা মাটির তা নাই রে বো। ও তেরা মিয়া, সুনা মিয়া দিবা। তুই কিতা বাবার লগে নি? তুমরা যুদি মনে করো যে মামলা তুলিও, নাইলে সুনা মিয়া বনবাস অই যিবা, বনবাস অই যিবা। আর একটা কথা অইলো গিয়া, আমি যে ফয়সালা করছিলাম আপনার মেয়েরে বিবাহ করার লাগি, এখন তো যেহেতু পারলাম না, আপনে আমারে মাফ করি দেউক্কা। ও বা বাবাজি, তুমি তো বিয়া এখান করছো বা, ইখান তো আমারে লুকাইলায় বা। আরে বাবা, আমি তো ও কথা কইলাম, পিছন দিয়া আপনে ঘুরিয়া তুইয়া সামনে দিয়া গউক্কা। ভাইসাব, ই প্রসঙ্গটা বাদ দিলাউক্কা, যেহেতু বিয়া অর না, অখন আমরা আরেক মাত মাতিলাই। ওই, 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 আরেক মাতো দেউক্কা, আপনারা দুইও গিয়া আরেক মাতো দেউক্কা, আমি আর মাইজি সাক্ষী থাকমু নে। এরে, দেখো না, কইনা যদি সুন্দরী থাকে, তার মাত তেরা মিয়ার লাগি আনিলাইমু নে। ওই, ওই, ওই যে মাইজির জাতি আল্লাহর উপরে আমরা নানা জাত আছে। ওই যে একটা বুদ্ধির মাইজি বাবার লগে মাতো, মাঝে দেখো, তেরা মিয়ার লাগি দিতে, আমি বিপদ থাকি বাঁচলাম গো। ওই, ওই, ভাইসাব, ইতা পিছনর মাত বাদ দিয়া অখন সামনে যেতা অয়, অখান মাতউক্কা। আপনার যুদি আপত্তি না থাকে, আমার বড় ফুয়ায় এক ভুল করিলিছে। অখন যুদি আমার হুরু ফুয়া লাগি আপনার ফুড়িগু আইলইতাম পারি, তে বড় খুশি অইলাম অনে, কিতা কই? ও, না, না করিও না, না করার কুনু জাগা নাই, কারণ তান ফুয়ার খাইছলত ভালা আছে। এই, বন্ধ কর, বন্ধ কর, আমারে মাততে দে। না, না, মাতো, মাতো। জি অয় ভাইসাব, অখন বড় ফুয়ার লাগি আনতা আছলা, মানে আনতা পারতা নায়, হুরু ফুয়ার লাগি। আমার কুনু আপত্তি নাই, আপনারা যুদি খুশি থাকইন, তে আমার হুরু ফুয়ার লাগি মাতউক্কা, মাত আগুয়াউক্কা। আলহামদুলিল্লাহ, কিতা কও তুমি? আমারও মত আছে। তে আর ভাইসাব, ও আরেকদিন বইয়া আমরা একটা দিন তারিখ ঠিক করিয়া, কিতা কস বেটা, শুনা মিয়া মাতস না তুই অখন? না, না, মাতো তুমি, তুমি মুরব্বি আছো, আমারে তো যে দাম দিছো রে বাবা, আমার ইজ্জত তো রইছে। জি, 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 অয় বিয়াই সাব, সময় করি আপনে আমার সিদ্ধান্তটা জানাইন যান। জি অয়, জি অয়, অবশ্যই জানাইমু। জি অয়, তে আইজ আর উঠি যাই ভাইসাব আমি। জি অয়, জি অয়, উঠি যাও, আমি জানাইমু আপনারে। আচ্ছা, যাই গি ভাইসাব। সালাম আলাইকুম। জানাইন যান। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ রে, তার মানষে ভালা লাগবো বড়। ভালা লাগে তো খালি তোমার জানা লাগে। আমার আর কুনু দায়িত্ব নাই মাইজি। তোমার ফুয়ারে, তোমার জামাইরে বুঝাই দিও, আমার দায়িত্ব শেষ। আমি মুক্ত অই গেলাম, অখন থাকি আমি আর নাই নি। আর কুনু দায়িত্ব নাই। আমার মনের যত দুঃখ খুইলা কইতাম তারে, একবার পাইলে জড়াইয়া ধরতাম গো আমার বন্ধু আর গলে। বিয়া করতাম পারলাম না, বন্ধু আর কই পাইতাম। আমার মনের যত দুঃখ খুইলা কইতাম তারে, একবার পাইলে জড়াইয়া ধরতাম গো আমার বন্ধু আর গলে। এক বালিশে নিদ্রা যাইতাম নিশীথে নিরলে, এক বালিশে নিদ্রা যাইতাম নিশীথে নিরলে। এক বালিশে কার লগে যাইতাম নিদ্রা? আমার কপালো আছে নি বিয়া? আমার কপালো, তেরা মিয়ার কপালো টাটা, টাটা পড়ছে তেরা মিয়ার কপালো। ও কপাল, কপাল তো সবর লাখান সমান। তে আমার কপালর ভিতরে কুন বাঘ হামাইলায়? বিয়া নাই, তেরা মিয়ার বিয়া নাই। এর লাগি একবার ও ছোট ভাই, তুমি কেনে মন বেজার করি বই রইছো? কিবা না তোমার ঘন্টা বাজি গেছে। আমি তো হার্টর রোগী। গেলাম গি অনে, পুশ করি গেলাম গি অনে। কুন বায় ঘন্টা বাজছে? কুন বায়? গলাত নি আমার? আমি গরু নি? আমার গলাত ঘন্টা বাজতো, আমি গরু নি, ভাবি? আল্লাহ, ই ঘন্টা, হি ঘন্টা না, তোমার বিয়ার ঘন্টা বাজছে। দূর হ, পাকড়ামি করিও না, পাকড়ামি করিও না। তোমার জামাইয়ে তোমার কপাল, তো কপাল, তোমার কপাল খাইবো, তোমার কপাল খাইবো। 2 নম্বর বিয়া আরম্ভ করি দিছে এখন, বুঝছো নি? 2 নম্বর বিয়া করি দিবো, বুঝছো? তোমার ভাইয়ে যে কইন্যা দেখছিলা তান লাগি, ও কইন্যা এখন তোমার লাগি ঠিক করা অই যার। ও আল্লাহ, ও ভাবি, ইখান তুমি কিতা কও? ও তার মাতে নি তারা, ও তার মাতে নি গো। তুমি খাড়াইতা তো ওখানে। আমার বইয়া মাতো। কিতা মাতিছে? আমার বিয়া অই যাইবো নি? ভাবি, যুদি আমার বিয়া অই যায়, আল্লায় না করউক, যুদি বিয়া অই যায়, কবুল তো করিলিমু। এরপরে বউর লগে কিতা মাততাম, কিলা মাততাম? প্রথম কথা তুমি কে অইবো? নাইলে তো আমি আজকে যাবো বউর কান্দাত গিয়া। আল্লাহ, সময় আউক, সবতা হিকাইয়া দিমুনে। ও, ইখান অবশ্য ঠিক আছে। সময় তো আইছে। তুমি আশা করি জানি। যুদি মিছা মাতো, আল্লার গজব পড়বো, আল্লার টাটা পড়বো, আল্লায় তোমার বেমার দিবা, বড় বড় বেমার দিবা, যুদি মিছা মাতো। আমি তোমার লগে মিছা মাততাম কেনে, কও চাই? ও, এর লাগি তোমার মুখো হাসি ফুটছে। ভাই, এগু তার লাগি দেখছিল, মানে, তার লাগি দেখছিলা। হগু আমার ঘরো আইবো, আমার লাগি বিয়া অইবো। তে কিতা অইতো, কও চাই? তুমি কও, "আলহামদুলিল্লাহ, বাঁচিছো, বাঁচিছো, হতিনর ঘর থাকি তুমি বাঁচিছো।" নাইলে টুকাটুকি করলায় না, তুমি জানতে অইবো, বউ, বউ, বুঝছো নি? দূরো, খালি পাগলর লাখান মাতিও না। আমি কিতা কই অখান হুনো। ওই, ওই, কিতা কইতায় ভাবি? তুমি কও, তুমি কিতা আমারে I love you কইতায়? I love you তুমি কইতায় কেনে? I love you যেগুরে বিয়া করমু, হগিয়ে কইবো। এরে হুনো, অখন পাগলামি উগলামি ইতা ছাড়ো। কয়দিন পরে বিয়া করতায়, কাম কাজ করো, সিধামি ছাড়ো। ওই ভাবি, অখন তো সিধামি ছাড়তে অইবো। অখন যুদি আর আমি তে তো অইতো নায়, বউয়ে ফালাই দিবো, বুঝছো নি? আর আমার বউয়ে আইলে না, তুমি একটু বুঝাইও যে তাইন একটু উল্টা পাল্টা করবা, এগু মানিয়া নিতো কি, ম্যানেজ করি নিতো কি, অখানটা তুমি বুঝাই দিবো। তো আমার রগ উগ কুনানো তেরা বেকা আছে, তাই বুঝি দিবো, ঠিক আছে না? অত দিন ধরি তোমার জামাইরে, আমার ভাইরে আমি ভুল বুঝতাম, ভুল বুঝতাম। যাই হোক, একটা অঘটন ঘটাইয়া তো তাইন তো আমার বিয়া ঠিক করছে না নি। অখন হয়তো, ইস, তার এখন আমার ভাইরে পাইতাম একটা মায়া দিলাম, আমি চিনি পারবো। ইয়া মা, ও যাবি তো, যাবি, যাবি। আমি একটা গান গাই। আচ্ছা, আমি যাই আর তুমি আও। আমার মনের যত দুঃখ খুইলা কইতাম তোরে নায়, ও বউরে যেগু ঘরো আইবো ওগুরে। একবার পাইলে জড়াইয়া ধরতাম রে আমার বন্ধু আর গলে। এক পাইলিমু তো, ওই তো যদি তারিখ পড়ি যায়, তো শরম আল্লাহ মাবুদ, একলা একলা কিতা বকরাম, পাগল অই গেছে, তেরা মিয়া পাগল অই গেছে। এই মর্জিনা, এখন সুনা মিয়ার পরিস্থিতি কিতা রে? চিন্তার কুনু কারণ নাই ভাইসাব, মুড় ঘুরি গেছে। তান লাগি যে কইন্যা আনতা আছলা, অউ কইন্যা অখন তেরা মিয়ার লাগি মাতর। অউ গেছইন চাচা জাগাত। তুমি কেইসর হুমকি দিয়া খুব বালা কাম করছো ভাইসাব। এই, সুনামিয়া কিতা বাড়িত নি? ঘরো নায়, অবায় বারে কুনবায় আছইন। তে জুরে মাতা যায়। খালি কেইসর হুমকি নায়, দরকার অইলে তার উপরে কেইস করলাম অনে। আমার বইনরে থইয়া হে আবার ঘর সংসার করতো, অত বড় সাহস তার। ভাইসাব, তুমি যেটা করছো খুব বালা করছো, এখন পুরা সুজা অইগেছইন। সুজা না অইয়া যাইতা কই, সুজা অওয়া লাগবো। তে বইন, এখন যাইগি? না না, এখন যাইতায় কিতা? খাইয়া অইয়া যাইবায়। না গো বইন, তোর জামাইর বাড়িত আমি খাইরাম না, যাইরাম গিয়া। ইতা কিতা মাতো ভাই, খাইয়াউ যাইবায়। ও ভাইসাব, ভাইসাব, করছো নি বিয়া? দিলুম অখান। দেখরায় নি বে বাবার ফুরুয়া ধরে, তুই কিতা আমার লগে ফাতরামি কররে নি রে, তেরা মিয়া? আমি তোর বড় নায়, তুই কইলা, বড় নায় নি আমি? না ভাইসাব, বড় তো। বড় অইয়া কিলা 2 নম্বর খানো যাইতা গেছলায়? না, ইটা যাওয়াত নায় বে, হায় রে পাগল অকল, আমি গেছি না, ইটা ক্ষতি, আমি কত খরচ করছি নি? খরচ করছো না, কিন্তু তুরার লাগি তো কাম লইয়া আছলায়। কিতা কইলে কাম লইলাম? আমি যদি চাইতাম তোর মানে বাবায় সহ কিচ্ছু করতা পারলা না, কারণ তুই হুরু ভাই। আমি চাইছি তোর ভবিষ্যৎ, মানে তুই ভবিষ্যতে কুনতা কর, অউ হিসাবে ভাইয়া ছাড় দিলাম। তুমি যে কামাইয়ারা রে বো, তুমি এমনে ছাড় দেওরা নায়, মামলার ডরে তুমি ছাড় দিছো। কিতা কইছো মদরিছর মামলা? তুই আমারে মামলা কিতা দেখা? মামলা যদি তোর উপরে পড়তো, তে তুই ভাইয়া বুঝলে অনে। ইয়াল্লা, ও বড় ভাইসাব, আমি মদরিছর ফুয়া, আর তুমি কার ফুয়া? তুমি তো মদরিছর ফুয়া। ছি, ছি, ছি। আয় রে ভাই, বুঝছি তো, মদরিছ আমারও বাবা, কিন্তু তুমরা যেভাবে আমারে এক গরি করছো, আমি তো পাপ স্বীকার করিয়া নিতাম পারলাম না। আচ্ছা, ঠিক আছে, বাদ দেও। বিয়া যখন আল্লায় করাইলিবা, আমার বৈরাতিত যাইবায় তুমি, ভাই হিসাবে তো আগে থাকবায়। রোস্ট এক টুমা খাইও, দুই টুমা খাইলে ফুসতো নায়, ইটা মনো থাকে না, বুঝছো নি? দেখরায় নি বে বাবার হুরুয়ার তামশা, হি আমারে বিয়ার দাওয়াত দে। সুনামিয়া ছাড় দিছইন করি তুই বিয়া করিলতে পাররে। নাইলে পারলে না অনে, পারলে না অনে, বুঝছত নি? আচ্ছা, তুমি আমারে এখান কথা কও চাইন, কুন ইনসাফে তুমি আমারে থইয়া আরখান বিয়া করতে আছলায়? দূর ও, খালি খরর কথা টানিও না। আমি আসলে ইখানে আমার কই যাওয়ার একটা কথা আছে না নি, কুসঙ্গে সঙ্গ লাই ডং ডং। আমারে কুসঙ্গে লাগাল পাইছে, পিছর কথা টানিয়া শরম দিও না আমারে। তুমার ভিতরে কিতা শরম লজ্জা আছে নি? শরম লজ্জা থাকলে কিতা ই কাম করলায় অনে নি? হায় হায় রে হায়, করলাম কই? করার একটা প্রক্রিয়ার মাঝে আছলাম, করলাম না তো। আমি যুদি তুমারে ফলদি জাতা মারি না ধরতাম, তে তো তুমি কাম বাড়াইলিছলায়। না, না, ঠিক আছে, তুমার কথা আমি 100 বার মানিয়া নিতাম, 100% মানিয়া নিতাম পারি, কিন্তু ঘটনা অইছে কি, মানষে তো বউ বিনি অউ কারণেউ পালে যে আমি যুদি একটা ভুল করি, তুমি শুধরানো কথা। কিন্তু গো বেটি, আমার একটা কথা উত্তর দেন, তুমরা কুন মুনাসিবে আইনর দরজাত গিয়া ধাক্কা মারলায়? তুমার খাইছলতে ধাক্কা মারছি, ই দরজাত যুদি ধাক্কা না দিতাম, তে তুমারে আটকানি গেল না অনে। ইখান ঠিক, তুমি যুদি ই দরজাদি ধাক্কা না মারতায়, তুমার বাপেও আটকাইতে পারলো না অনে। কিতা কইলা? হায় রে হায়, ইমোশনাল অইও না। এখন একটা সুন্দর মাতো আছি, যেমন বুলবুলির মতো মাততায়। ঘটনা যখন সাধু, যাও, একটু সাধু। হারছিলাম মাতি মাতি বেড়া লাগাইয়া। চলি গেছিল পাগলি। চলি গেলে একবার মামলা লিব। নালে বইন আমি ইতা পারতাম না, আমি পারতাম না, যে যেতা খাইছি গো। বউ বিনি ইতা মানষে পালে নি? আচ্ছা, আমি যেতা লাগি ডাকাইলাম, সবে মন দিয়া। এই! কিতা বা? মাতো? হেই বেদিশার বেদিশা, রাইত কিতা চুরিত থাকস নি, অনো বইয়া বইয়া উঙ্গাইরে? হায় রে, হায় না, চুরি আর দাউরি কিতা বা? তুমি মাতো, আমি মন দিয়া হুনরাম। তে হুনো, মন দিয়া হুনো, ঘুমাইও না ইনো। ঘটনা অইছে, আমার বিয়াইর লগে আমার আলাপ অইছে। আগামী শুক্কুরবারে বাদ জুমা বিয়া। অখন বাজার হাট কিলা করা লাগবো, অখান মাতো। বাজার হাট তো বাদ দেওয়া। বাবার মনে করে বেড়ে দেবো। ইখানো বড় ভাই আছে, বড় ভাই দিতাম, আমি একটা মাতো মিষ্টি মিঠাই লইয়া দিতাম। আমারে তো তুমি ঠিক করলি ভাই দিলে, এটা কত হইল নি দিবা? ও ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, রাগ করিও না, দেখো। অত দিনে একটা করকাই খুলছে। দেখেন, তোর করকাই আমি নাই। আমারে দাম দিলা কই বাবা, বড় ভাই, তারা কই দাম দিলা, তুমি আমারে কও চাই। তুই কামাইয়ারা, আমার কামাইয়ারা ফুয়া। হেই, তুই যুদি কামাইয়ারা অইতে, তে অখন ইনো বইয়া ঘুমাইলে না অনে, মন দিয়া মাত অখান হুনলে অনে। ও, হুনো চাই, হুনো চাই, ভাই, বাবার জানিন কথা বার্তা। ইনো আমি ঘুমাইলাম কই? ইনো মন দিয়া দুদিন ধরিয়া তোমার কথা ফাজাইলাম। তে আর তুই ফাজানিত থাক, অখন যেটা কই মন দিয়া হুন, আগামী শুক্রবারে বিয়া, আর বাজারত কিলা অইতো, অখান মাত। ওই, ওই, মিষ্টি খাইবার সময় তুমি, আর পিয়াইজর বস্তা বইবার সময় সুনামি আইতাত নাই বাবা, তোমার বিয়ার বিয়া তুমি বুঝো। ও ভাইসাব, তুমি নয় আমারে বিয়া করবার দিতা নায়, ও দেখি মাইর লাগাই দিলে তুমি, সুন্দর করি মাতো না কেনে? বাবা, আমার যে শেরওয়ানি লাগে, দিবায় না কেনে? লাল দেখে টুকটুকে লাল দেখে দিবা, সুন্দর লাগে। ওই, ওই, তারে হবে, পেটিকুট লাল আছে, পিন্দে আইতো কি? এই, কম মাত, অফ যাও অখন। হুন, অখন কামর মাত হুন। অখন কিলান বাজার হাট করা লাগবো, কিলান শুক্রবারে অখান কুলানি লাগবো, অখান মাতো আয়। ওই, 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 বেড়া লাগি যায়। নাই, আসলে ওই দিকে যাও বা, তুমি যদি একলা কম মাততায় বেড়া লাগলো না, মানে তুমি একলা আটাইলে তো বাইরে লাগি রাগ উঠে গেছে। অখন সময় রাগ করি পারতাম না, বাবার একটা কথা কই। তুমি তোমার বাজার হাট করো, টেকা পয়সার বিষয়টা তাদের লইয়া তুমি ডিল করো, বুঝছো নি? আর আমি যা যাও যেটা যেটা দিমুনে, আপনারার একটা কথা কইলাম, আমার ভাই তেরা মিয়ার বিয়া আগামী শুক্রবারে আপনারার দাওয়াত।